బట్టలు సర్దేసుకున్నారా? అయిపోయిందా? 2 days కి సర్దుకున్నారా? మీరు కూడా సర్దేసుకున్నారా? టికెట్స్ బుక్ చేసావా ప్రియాంక? అయిపోయింది. ఏసీ బుక్ చేసావు. అందరికి ఒకే దగ్గర వచ్చింది. గౌతమికి బయలుదేరిపోతున్నా. ఎక్కడికి వెళ్తున్నా? అందరు ఎక్కడికి ఎక్కడికి అవుతున్నారు? ప్లస్ 12th నైట్ సంగం గాలా నైట్ అచీవ్మెంట్ అవార్డ్స్ తీసుకుంటున్నారు. సూపర్ స్టార్ అవార్డ్స్ లో శక్తి అవార్డు కూడా ఉన్నాయి. సో చాలా మంది ఎలిజిబుల్ అయ్యారు. సో వెళ్ళి మనం ఆడవాళ్ళని ఎంకరేజ్ చేసి ఆ ఈవెంట్ లో వచ్చే ఫుల్ ఎనర్జీని ఫిల్అప్ చేసుకుని వస్తాం. సో మీరు కూడా తప్పకుండా రండి. విజీ ఈవెంట్ ఆన్ February 13 and 12th night సంగం గాలా నైట్. DFS శక్తి శ్రేష్ఠ సమృద్ధి.